작은 꼬마 원숭이의 아주 큰 모험. 꼬마 원숭이는 밀림에서 지내는 하루하루가 행복했어요. 밀림에는 재미난 볼거리가 가득하고 하고 싶은 것도 많거든요. 하지만 꼬마 원숭이는 때때로 할 수 없는 것들이 있었답니다. 꼬마 원숭이에게는 작은 고민이 있었어요. 다른 원숭이들보다 키가 아주 작다는 것이었지요. 그래서 어떤 때는 앞발이 잘 닿지 않았어요. 어떤 때는 잘 보이지 않았지요. 꼬마 원숭이에게는 늘 너무 깊거나 너무 위험했어요. 키 작은 꼬마라서 어려운 것들이 너무 많았지요. 꼬마 원숭이는 무엇이든지 해내고 싶었지만 작아서 못하는 게 지긋지긋했어요. 그래서 어느 날 꼬마 원숭이는 결심했어요. 아주 용감하고 커다란 결심이었지요. 난 밀림에서 가장 키가 큰 나무 꼭대기에 올라갈 테야. 그럼 친구들이 나도 무엇이든지 할 수 있다는 걸 알게 되겠지. 하지만 결코 쉬운 모험이 아니었어요. 정말이지 전혀 쉽지 않았답니다. 강은 깊고 위험했어요. 종종 지나갈 수 없는 길이 앞을 가로막았죠. 그러나 꼬마 원숭이는 포기하지 않았어요. 한 걸음씩 한 걸음씩 나아갔지요. 꼬마 원숭이는 가는 곳마다 작은 것들과 마주쳤어요. 모두 작지만 놀랍고 대단했지요. 나도 보여줄 테야! 꼬마 원숭이는 결심했어요. 그래서 꼬마 원숭이는 기다란 나무 덩굴을 잡고 수를 세웠지요. 하나, 둘, 셋! 이것 봐! 나도 할 수 있어! 키 작은 꼬마라도 무엇이든 할 수 있다고! 꼬마 원숭이는 곧 밀림에서 가장 키가 큰 나무 아래에 이르렀어요. 이야, 재미있겠다! 꼬마 원숭이는 나무에 오르기 시작했답니다. 꼬마 원숭이는 오르고 점점 높이 오르고 더 높이 높이 올라갔지요. 그리고 마침내 나무 꼭대기에 올랐어요. 나무 꼭대기에서 바라보는 세상은 아주 작고 정말 아름다웠어요. 드디어 키 작은 꼬마 원숭이도 커다란 밀림을 모두 볼 수 있었지요. 밀림 저쪽에서 놀란 표정으로 바라보는 원숭이 친구들까지요. 모두 나를 보고 야단법석이네. 꼬마 원숭이가 손을 흔들며 말했어요. 꼬마 원숭이는 이제 돌아가야겠다고 생각했어요. 그래서 밀림에서 가장 키가 큰 나무에서 홀짝 내려왔어요. 아주 즐겁고 아주 자랑스러운 기분이 들었답니다. 꼬마 원숭이는 밀림에서 지내는 하루하루가 행복했어요. 이제는 예전보다 더 행복하고 즐거웠지요. 비록 나는 작지만 아주 용감해. 그리고 넌 정말 행운아야.
원숭이 친구들이 입을 모아 말했어요. 꼬마 원숭이는 친구들 말에 고개를 끄덕였어요. 친구들보다 키가 작아서 더 크고 멋진 모험을 할 수 있었으니까요. 하지만 무엇보다 좋은 건 친구들에게 더 힘껏 따뜻하게 안길 수 있다는 거예요.